고기 잡내를 정말 싫어하는 흥상무입니다. 오늘 저는 고기 잡내 1도 없는 오돌뼈를 간단하게 만들어 볼 거예요. 한돈 오돌뼈 300g이 3,000원. 정말 싸죠? 흐르는 물에 씻어서 핏물을 헹궈내고 잡내 잡는 들기름에 양파 넣어 볶다가 오돌뼈를 투입! 또 볶고 뚜껑 덮어 끓여주세요. 먹다 남은 소주도 넣으시면 좋아요. 내 입에 딱 맞게 익었다 싶으실 때 마늘 넣고 파넣고 볶다가 고춧가루 한 스푼, 진간장 두 스푼, 간장 반 스푼, 고추장 반 스푼 넣어서 볶아주시면 끝입니다. 참 쉽죠? 모자란 간은 진간장으로 하시고 달달한 게 땡기시면 설탕이나 물엿을 넣으시고 매콤한 게 땡기시면 청양고추 듬뿍! 드실 때 깻잎을 따서서 드셔보세요. 맛있습니다. 화학조미료가 만든 오돌뼈 더 이상 그만 드시고 건강한 오돌뼈로 술맛 나고 밥맛 나는 한 주 보내세요. 저는 다음 주에 또 뵙겠습니다. 홍밥!